있었거든요. 빠마스 빠마스 레스가 빠마스. 3명 잡고 오퍼까지 잠깐만, 찌찌기 나온다. 미안, 시끄러우면. 이제 7대 3입니다. 아 근데 이게 8점 주면은 제가 보기에 진짜 어려울 수 있거든요. 그러니까 7대 5는 최소한 좀 잡아줘야 될 것 같고 이게 또 비를 잠깐만, 어디 가는 거야? 아니 잠깐. 먹어놓고 와 바로 아니. 더블 더블 이건 좋네요. 이거 아니. 라우드가 댕을 되게 잘하고 어디 있어요. 갔어? 찌찌기! 최대한 독성 게이지가 떨어져야지만 저기 건드려볼 수가 있는데 그러지도 않고 있고요. 이게 어떻게든 저 그림 쪽에 있는 알 한 번만이라도 좀 깨놓고 나서 A의 압박감을 좀 심어주고 나와줘. B로 돌리면 조금 더 성공률이 올라갈 것 같은데 사실 뭐야, 이거. 그거는 무관하거든요. 불편해. 일단 그림 쪽 전진하는 걸 라우드가 체크를 하긴 불편해. 했습니다. 3명이 있는 그리고 스파이크까지 함께 들어가고 있는 모습인데요. 차이가 있다면은 마코가 이번에 남는 게 아닌 중문을